భాష మాటల సందడి కాదు. భాషలు ఒకటా రెండా మూడా, వేలాది భాషల మనుగడలో అది చాలా చిన్న లెక్క. రాజకీయ సంవాదం, ఆధిపత్య ఆరాటం. నిజానికి భాష మాటల సందడే కాదు, శబ్ద సమూహము. అది ఆలోచనల ప్రవాహం, భావాల ప్రయాణం. భాష స్తబ్దత నిండిన శిల కాదు, నిరంతర చలనశీలి. అది ఏకరూపి కాదు, బహురూపి. స్థలానికి స్థలానికి భాష మారుతుంది, స్వరానికి స్వరానికి యాస మారుతుంది. 4 అడుగులు వేస్తే నడక మారుతుంది. కుందేలు వేగం, జింక హొయలు, హంస నడక, పక్షి పయనం భాషకు సొంతం. అది ఎంత సున్నితమో అంత కఠినం. ఆర్తి, ఆవేదన, ఆవేశం, ఆరాధన, అభిమానం. భాష అన్నింటినీ ధ్వనిస్తుంది, ప్రతిధ్వనిస్తుంది. ప్రకృతిలో చినుకులు చిగురిస్తాయి, వానలు దంచేస్తాయి. ప్రకృతిలో చినుకులు చిగురిస్తాయి, వానలు దంచేస్తాయి, వరదలు ముంచేస్తాయి, ఉప్పెనలు ఊడ్చేస్తాయి, కన్నీళ్లు కరిగిస్తాయి. అవి అన్నీ నీళ్ళే, అవి అన్నీ నీళ్ళే. భాష అంతే. భాష నీళ్ళు, కన్నీళ్ళు దగ్గరి చుట్టాలు. భాష నీళ్ళు, కన్నీళ్ళు దగ్గరి చుట్టాలు. మనిషి అనే చెట్టుకు వేరు మాతృభాష. ఇతర భాషలెన్నైనా కొమ్మలే. కొమ్మలెన్ని పెరిగినా వేరు తెగితే చెట్టు కూలిపోతుంది. రాజకీయాలు ఎన్ని భాషల్లోనైనా మాట్లాడాలి. భాషనే రాజకీయం చేస్తే సృజనకు స్వస్తి పలికినట్టే, భవిష్యత్తుకు మంగళం పాడినట్టే. ఎవడి భాషలో వాడు, ఎవడి ఆశలో వాడు పలికినప్పుడే మనిషికి మనుగడ, దేశానికి నిలకడ, భవిష్యత్తుకు భరోసా.